뒤에 계신 분 청원 하는데요. 나 이거 뭐 올려줄게요. 자, 청원. 아까 했잖아. 얘기를 해. 다시 한번 또. 아니 얼굴 딱 보여야지. 그지? 양쪽 다 보여야 돼. 근데 여자가 보겠는 이 채널을. 잘생겼죠? 여자가 보겠어요. 아니 채널을 뭐 안 보겠지만 그냥 그래도 기대를 가져야지 뭐. 이분 공개 청원. 알아서 좀 좋게 얘기 좀 해주시. 아 뭐 내가 사장님 그 저기 뭐야 어떻게 그냥 있는 거 없는 거 머릿속에 생각나는 대로 다 그냥 얘기하면 돼요. 그뭐 진실이든 이 아니든 정보가 없는데. 그냥 알아서 지어서 얘기하라고 그래. 알아서 지어서. 어차피 봐봐야 아무도 안 와요. 연락 아무도 안 와. 여보시다 사랑합니다. 안녕히 가세요. 들어가기서 영월 사장 잘 올라가서. 네 예.